বুখারী শরীফর হাদিস। কিয়র হাদিস? বুখারী শরীফ। বুখারী শরীফ হইন্যা, যিবা আল্লাহর কালাম কোরআনর ফরে যিবার মর্যাদা। এই ফইলা আল্লাহর কোরআন, ঠিক আছে? আল্লাহর কোরআনর ফর ফর অইলদে হন্না কি? বুখারী শরীফ। বুখারী শরীফর হাদিস। আল্লাহর হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম এক জাগাত তশরিফ রাইক্যে, আরো কিছু সাহাবী আছে, উগ্গুয়া মানুষ যার। এ হতাআন কিন্তু ফিট গরি ফেলন দিলত। আঁরা বউত সময় ধুকা হাই, ইবা বেশি ভালা, ইবার বেগ্গুনে ইয়া গরে, ওইটা হন, হয়তো ইতারে আঁরা দিনভর চিক্কার আইলে কেউ হুইনতো ন ইতারে। ইতারে ফাত্তাও দিতো ন, হতা হইন না। এই পার্থক্য চঅ। আল্লাহর হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম সাহাবা অল লইয়েরে বইস্যে। উগ্গুয়া মানুষ যার, তান ফাশে দিয়েরে উগ্গুয়া মানুষ হনো হামে যার দে, হদে ইবারে চিনো না? হদে ইবারে আঁরা চিনি। হদে ইবা কি? হদে সমাজর মইধ্যে সবচেয়ে বেশি সম্মানী। ইবা ডাক দিলে বেক মানুষ অত্তরি যাইবো, ঠিক আছে না? ইবা বিয়ার প্রস্তাব দিলে, ইয়ান আছে হাদিসে, বিয়ার প্রস্তাব দিলে বেগ্গুনে হইবো দে আঁর মাইয়াফুয়া অইবো, আঁর মাইয়াফুয়া অইবো, ঠিক আছে না? ডাকে সাড়া দেয়, আওয়াজ দিলে বেগ্গুনে ডাক দিলে। নামি দামি। বিয়ার প্রস্তাব দিলে প্রত্যেক মাইয়াফুয়ার অভিভাবক হয় দে আঁর মাইয়াফুয়া যদি শাদি গইত্তো। দামি দামি সমাজত। আচ্ছা, খুব প্রশংসা গইল্লো। ইবা গেইয়ে গই। আর উগ্গুয়া মানুষ কিছুক্ষণ ফরে, খেয়াল গইজ্জন, পুরা হাদিসর তর্জমা গরি দে, হাদিসর। আর উগ্গুয়া মানুষ যার। ইবারে চিনো না তোঁয়ারা? হনে হদ্দে? রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। হদ্দে ইবারে চিনো না? হদ্দে হুজুর, চিনি, চিনি দে, হদ্দে বেগ্গুনে ন চিনে। কেউ চিনে, কেউ ন চিনে। আঁরা দিনভর চিক্কার আইলেও কেউ আইস্তো ন ইবার ডাকে। আঁরারে হদুন জ্ঞান কি মানুষ আছে না? ইতে আঁরা দিন চিক্কার আইলে, দূর ইতে ফল ফানলার হদে। ইতে এনে ডাকে দে, কিল্লা ডাকে? ইতারে ফাত্তা দে না? ইতারে সমাজত ফাত্তা ন দে। আর বিয়াল্লাই প্রস্তাব দিলে, বেগ্গুনে ইতে তবা তবা। ইতারে হনে মাইয়াফুয়া দের দে। এই চন, ইন বেগ্গুন হাদিসর শব্দ। সমাজত কিছু মানুষ এইল্লা আছে না নাই? লাট্টো মিক্কে। আজিয়া তো ইনর কদর গরিবা। আচ্ছা, আঁরা দিনভর চিক্কার আইলে কেউ জোয়াবও দিতো ন, মাইত্তো ন, ইবার হাছে আইস্তো ন, বিয়া দিতো হইলে ইতারে কি হনে মাইয়াফুয়া দের দে, ফলই ন হন, ইতারে মাইয়াফুয়া দঅ। ইতে তো আস্তা বেকুব, কিছু নাই। সম্পদও নাই, আকলও নাই, বুদ্ধিও নাই। দুনুর মইধ্যে পার্থক্য বুঝিত ফাইজ্জন না, হন আর জোয়াব দন। বউত বস কম ন? এহন আল্লাহর হাবিবে ফরমার। আগদি যে মানুষ গেইয়ে, হতা খেয়াল গইত্তা লাইগগন না? আগদি যে মানুষ গেইয়ে নামি দামি, ইবা দিয়েরে যদি আল্লাহর জমিনরে যদি ফুরাই দেয়া যায়, সমস্ত আল্লাহর জমিনর মইধ্যে এই ধরনর মানুষ দিয়েরে যদি আল্লাহ গোটা জমিনরে ফুরা গরি দে, বেগ্গুন এরকম নামি দামি, ডাক দিলে বেগ্গুন অত্তর অয়, বিয়া দিবাল্লাই প্রস্তাব দিলে বেগ্গুনে মাইয়াফুয়া দিবাল্লাই, এরকম নামি দামি হামি দিয়েরে যদি আল্লাহ জমিনরে আল্লাহ ভরপুর গরি দে, শেষদি যে উগ্গুয়া লাট্টো লেডাইয়া গেইয়ে, ইবা একজনর বরাবর অইতো ন। আল্লাহ। এই ইবার বরাবর আগদির যিবা হাবিল দামিল, ইউন যদি গোটা দুনিয়ার জমিনরে ভরি দে, ওই উগ্গুয়া লাট্টো ইবার বরাবর অইতো ন। আল্লাহ। এরকম বউত আল্লাহর অলি দুনিয়াত্তুন গিয়ে, কেউ ন চিনে। ওমা, অলি অইলে তো লিস্টির মইধ্যে আঁর নাম, অলির লিস্টির মইধ্যে তো নাম আইস্তো। ইয়া অলির লিস্টি বানায় বলে। অলির লিস্টি হাত্তে? আল্লাহত্তে। যাই হোক, উগ্গুয়া অলির হতা হইলাম, জালালউদ্দিন রুমি, বউত বড় আল্লাহর অলি। ইবার ফীর আছিল তখন শামসে তিবরিজ। ইন কেনে অলি হইতো না, এই ইয়ান হইতাম চাইদ্দে। কিরিসমাতি কিছু দেখাইলে মানুষ হলে দেখ, ইবা বাতাসর উদ্দি উড়ি গিয়ে যায় দেখি। ইবা ফানির উদ্দি আঁডে, জায়নামাজ বিছাইয়েরে সাগরর মইধ্যে নমাজ ফরে। বাতাস উদ্দু উড়ি যায়গই। হদ্দে ইবা কিছু ফাইয়্যি। ফঅনে যাইয়েরে শরীলর হঅরগিন খুলি ফেলাই দে। নাউজুবিল্লাহ। বুঝিলন? অলির পরিচিতি আল্লাহ দিয়ে। শামসে তিবরিজ আল্লাহর অলি কেনে অইয়্যে খিয়াল। উগ্গা জানাজা আইস্যে, হাজার হাজার মানুষ জানাজাত থিয়াই গিয়ে, জানাজার নমাজ ফরিবার লাই। এক্কানা খিয়াল গরন, ইবা অমনোযোগী কিয়া লাগের ফাল্লা? মানে অসুবিধা লার না হনো অনত্তে? আলহামদুলিল্লাহ। আসরর নমাজর ফর বা আগে ফরাইলে টাইম। হাজার হাজার মানুষ জানাজাত আইস্যে। নমাজ ফরাইবার লাই কেউ ন যায়। নমাজ ফরাইবার লাই? তো উগ্গা প্রশ্ন ন দাঁড়াইয়্যে? কিরে ভাই, আঁরা বেগ্গুন রইলে নমাজ ফরাইবার লাই কেউ ন যায়? হদ্দে ইবা এক্কান ওসিয়ত গরি। কিচ্ছু হুনতে না কিন্তু আল্লাহ। হদ্দে অইলে কিচ্ছু হইলে গম লা। কিচ্ছু ন, কিচ্ছুত্তুন জিনিস লইবেন দে। ক্যাচ গরিবেন দে, ক্যাচ। কিচ্ছু তাই গেলে তুমি। উগ্গা আল্লাহর বন্দা মারা গিয়ে। মারা যাইবার সময় ওসিয়ত গরি গিয়ে। ওবা মহিলা অল, খিয়াল গইজ্জো। তোঁয়ারা যে অবস্থা, তোঁয়ারা তো ঘরত 1 মিনিটও থাই ন ফারো, মানে এহন মার্কেটত গিয়ে গই আল্লাহ। মানে মুসলমান। মা যদি জানি রাখো, ভাগ্যবতী মহিলা, আর তো মহিলার হতা আইলে ইক্কা বেশি যায়গই। কেন গইজ্জো? ভাগ্যবতী মহিলা, যিবার জান নিজর স্বামীর হোলত গিয়ে, আলহামদুলিল্লাহ। ভাগ্যবতী স্বামী, যিবার জান নিজর বিবির হোলত গিয়ে। হার জান গিয়ে? মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর জান মোবারক হার হোলত গিয়ে দে? আঁরা বেগ্গুনর আম্মাজান আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহার হোলত, বুকুত, সিনার মইধ্যে আল্লাহর নবীর জান গিয়ে, সুবহানাল্লাহ। হতা মাঝেদি আতিক্কে ইক্কা ছুট্টি দে। ইয়া তো যে অবস্থাত জামাইর হোল বাদ দি, ঘরত হোল বাদ দি, হনো মার্কেটত মারা যাইবো নি, রোডত মারা যাইবো নি, কক্সবাজারর মইধ্যে পিকনিক খাইতো গিয়ে দে, এক্কেবারে সশরীরে যুবক যুবতী বেগ্গুন গাড়াত ফরি বেগ্গুন মরি। যুবক যুবতী পিকনিক, হডে? কক্সবাজার। এতল্লা মাঝেদি এক্কানা গরি মাইয়াফুয়া অলরে সতর্ক গরিলাম দে। ঘর ধরো, তোঁয়ারাল্লা তিন্নান ঘর। বিয়ার আগেদি বাফর ঘর, বাফর খেদমত, ভাইবর খেদমত, নমাজ, কোরআন, ইন দ্বীনি শিক্ষা, ইন আবার গার্ডিয়ানত্তু এইভাবে শিক্ষা দেওয়ান ফরিবো। বাড়িত দি যাইয়েরে হদ্দে, তোর বাফরে বিলিত্তুন ডাক দে। হদ্দে ন উনে, আরো জোরে ডাক দে। মাইয়াফুয়ারে বাফরে ডাকিবার লাই উগ্গা হতা মাঝেদি আইস্যে দে। মাইয়াফুয়ারে হদ্দে, তোর বাফরে কি দে? মাতন না। কিছুদি ন হয় নাইলে, মরতফুয়ার ডাকিবে ঠিক আছে। মরতফুয়ার দুনিয়া ফাড়াইয়েরে যদি ডাক মারে গুনাহ অইতো না। আর মাইয়াফুয়ার আবার যদি অইন্য মরতফুয়ার হানত যায় গুনাহ। তুই ইবা ফরত্তুন ট্রেনিং দে, তোর বরে ডাক। হদ্দে তো ন উনে, হদ্দে জোরে ডাক। তইলে জোরে মাতন শিক্ষা দিয়ে দে হনে? মায়। তো মাইয়াফুয়ার আওয়াজ আর হনোদিন ছোড অইবো না? মাতন না। ফুসফুসে হতা হয় দে ইবারে বলে বিয়ার মইধ্যে কিয় ন রাখে। ইয়ে হত্তুর হতা মনত উঠের হনে জানে, আঁইও চিন্তা গরি দিয়ে। মাইয়াফুয়া চাইতো গিয়ে নি ইবা ফুসো মাতে। হদ্দে ইবা অইতো ন। ঠিক আছে না? ফুসো মাতে দে ইবা, ইবার কোয়ালিটি, ইবার কোয়ান্টিটি, ইবার অলংকার। গলার মইধ্যে লটকাই দিয়ে দে অলংকার ইবা ন তো। ছোড আওয়াজে হতা হয় দে ইবা। যাই হোক, হতা আর মিক্কে ছুট্টি। শামসে তিবরিজ জানাজাত হাজির অইয়্যে। ওসিয়ত গরি গিয়ে দে, যার আসরর সুন্নত কজা ন অয়, ইবা আঁর জানাজা ফরাইবো। আল্লাহ, খিয়াল গইজ্জন না হতা? আঁর জানাজা হনে ফরাইবো দে, যিবা নাকি আসরর নমাজ হজা ন অয় দে? সুন্নত হজা ন অয় দে? ইয়া আসরর সুন্নত লই মিল্লে না আজিয়ার মাহফিলর? আসরর সুন্নত ফইজ্জন দে? জীবনর মধ্যে যার আসরর সুন্নত হজা ন, নাম ধইজ্জে না? ন মাতে। তো এখন আসরর সুন্নত হজা ন অয় দে এরকম মানুষ সংখ্যা খুব কম ন? হ্যাঁ, বেশিত্তুন বেশি আসরর নমাজ হজা ন অয় দে এইল্লা ফা যাইবো। কিন্তু সুন্নত ন অয় দে, ওই যাইরা হই মসজিদর বাদ দি গম মাইজ্জিলাম দে। হোদা আইজো জমা শুরু ন, আসরর চাইর রাকাত সুন্নত না। এই সময়র মধ্যে আল্লাহর ওলি, শোন না, আল্লাহর ওলি হন্নুন? যিবার বেলায়েতরে লুকাই রাখে, ইবা অইলদে আল্লাহর ওলি, ঠিক আছে? যিবা অ্যাডভার্টাইজ, নামর আগদি টাইটেল, শিরোমণি, কলিমুনি, অলি কুনি। আরে অ্যাডভার্টাইজ, অ্যাডভার্টাইজে হাম দিতো নয়, বেগ্গিন যাইবো গই ঝরিয়েরে। তোঁয়ার অ্যাডভার্টাইজ বেগ্গিন ঝরি যাইবো গই কাল কিয়ামতর দিন। পোস্টারর মধ্যে নাম দিয়ে দে। আগদি ফদি যে টাইটেল, নাম্মান মাঝদি লুকি দিয়ে, তই ফানো। হদে নাম হন্নান, হদে উন্দি দে টাইটেল, ফিছুদিও টাইটেল, নাম ইয়ান তই ন ফায়। হায়, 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 বরবাদ। আজি সাব হজ গরি আইস্যি, বিয়ার কার্ড দিয়ে দে, এডে আলহাজ ন দে, এতল্লা বিয়াত ন যায়। কেন হাজি সাব? হোদা আঁই হজ গইজ্জি দে হইন ন ফারে, আঁর বিয়ার কার্ডর মধ্যে আলহাজ আব্দুর রহমান ন লেখে, শুধু আব্দুর রহমান দিয়ে দে, আঁই বিয়াত যাইতাম ন। হজ অইল না? আবার মাইনষরে চা হাবাই হাবাই হজর গম মারে। মাশাআল্লাহ। যাইবার আগদিও গম মাইজ্জিল, আইয়েরও গম মারে। আলহাজ ছাড়া ন অয়। আইচ্ছা, যাই হোক, গেল গই। আসরর নমাজ হজা ন অয় দে এরকম মানুষ জানাজা ন ফরাইবো। খেয়াল গইজ্জন? এডের ভিতরে উগ্গা আল্লাহর ওলি। এই ওলি, ওলি অইবো দে কিয়র দ্বারা? আজিয়া তো মাথার ভিতর রাখন। আচম্বিত, আচম্বিত জিনিস দেখাইলি। ইতারা আচম্বিতর ওলি বুঝি। ওলি অইতে যার জীবনর মধ্যে তাহাজ্জুদর নামাজ হজা ন অয়, সবচেয়ে বড় ওলি। যিবারত্তুন হনো এক্কান নবীর সুন্নত ন ছুড়ে, ইবাই বড় ওলি। ওবা মহিলা, মহিলার মধ্যে ওলি আছে, নবীর মধ্যে ওলি নাই দে, গিয়া মাইয়াফুয়া নাই দে, ওলির মধ্যে মাইয়াফুয়া আছে, আছে না নাই? ওবা মাইয়াফুয়া, তোঁয়ারার ভিতরে ওলি আছে। এখন চিন্তা গরি বেচ। যিবা বিয়ার হঅর ফিঁদি, বিয়াত এক্কা সাজাই টাজাই ন নে? সাজাই দে, এডে বউত হতা আছে। সাজাইয়েরে শরীল গোডা দেহা যার, নাউজুবিল্লাহ। ইক্কা গেলে হতা আর গিন তাই যাইবো গই। ওবা মাইয়াফুয়া, ওলি হন্নো হুনিল আজিয়া, জামাইর ঘরত ঢুইক্কো, আপাদমস্তক জামাইর খেদমত। জামাইও আবার এডিক্কা অন ফরিবো। উদুরে খালি বউর ওয়াজ গইল্লে অইতো ন, জামাইও এডিক্কা অন ফরিবো। হদুন তো রাইতে দিনে ফিটে। বিভিন্ন রকমর জুলুম গরে স্বামীর, বউর। এতল্লা সাইড ইবাও ঠিক রাখন ফরিবো। শরীয়তে দোনো মিক্কা একবার ন্যায় বিচার গইজ্জে, খালি মাইয়াফুয়ার ওয়াজ গইত্তো হয়। আঁরার ওয়াজ ন শুধু মাইয়াফুয়ার ওয়াজ, তো তুঁই মরদ, তোঁয়ার ওয়াজ গরন ন ফরিবো। তুঁই বউর মোহরানা দিয়ো না। এই বউর মোহরানা কা দিয়ো হইয়ে তে ন মাতি গিয়ে। কিন্তু ইবারে ভোট দিলি, ইবারে যদি ভোট দে, ও দেশর মধ্যে বলে কি কায়েম গরিবো? ইনসাফ কায়েম গরিবো। তো বিসমিল্লাহ গরি যে বউর মোহরানা আদায় ন গরে, ইতে ভোট ফাইলে দেশর লাই কেন ইনসাফ গরিবো? ইতে তো বউর লই ইনসাফ ন গরে। বইনর হক, নাইর গরায়, নাইর গরায়, নাইর গরায়, খুব ফুইসে। যে বইনে হদে, "ভাই, আইস্যি দে বড় ডর লাগে, এক্কানা কিছু ফাইয়ুম না।" হত ছোড হয় বনি, হদে তইলে খালি হতা আর ন ভাবি, নাউজুবিল্লাহ। যে এক্কানা গরি তর হাছে আইয়ে, এ গুরে গুরে ফেট করার দে এইল্লা মানুষও আছে বোধ হয় দে। সিনসিনাত দে রে, ছোড ছোড সিনসিনাত। এন্দুরি হক বইতো ন। যার যার সিনসিনানি, তেতে সিনসিনা। বুঝছন? কিয়রে কিয় আবার অউল দি দেখাই দিতে না। এডে অউল হইক্কা দেখাইবার হন চাই? লন না, অউল দেখান না। নিজর মিক্কা। কিয় অউল ন তোলের, শীতে ধইজ্জে ফানলা। অউল ইক্কা দেখাইবান দে। এতদিন তো বারে দেখাইতো, ওই, ওই, হইলাম দে, আঁরা দোয়ানত বই, বাজারত বই, মানুষর মধ্যে আলোচনা গরি, ওই বিয়ারি। এডে তো হাইবার ন নিচর মিক্কা, না? ওলি যারা সত্যিকার বেলায়েতর ঢুকি দেইক্যি, ও ভাই খেয়াল গরন, এই আল্লাহর ওলি দেখেদ্দে জানাজার মইধ্যে কেউ নমাজ ন ফরার, কিল্লা প্রায় বেগ্গুনত্তে আসর সুন্নত কি আছে? কজা আছে। ফরাইবো তো হন্নে, যিবা সুন্নত কজা ন অয়। এহন কজা ন অইন্যা মানুষ নাই, কিন্তু আল্লাহর ওলি আছে। শামসে তিবরিজ, আল্লাহর ওলি। দেইক্কন ওলি কেন অইয়ে হন চাই? আসরর সুন্নত কজা ন গরিয়েরে ওলি অইয়ে। নাকি অ্যাডভার্টাইজে ওলি অইয়ে? চোগর ফানি ছাড়ি দিয়ে। চন, ইক্কা খেয়াল গরন, ইক্কা খেয়াল গরন, অনরা উঁয়ারে বইস্যন ভালা। এহন ওই উঁয়াইজ্জার লয় উঁয়াইজ্জা সম্পর্ক ন রাইবান। একদম হতা হঅর দিয়ান এন ন চাই। ছিঁড়ে ছিঁড়ে বুঝিবান দে, আঁরার হতা ক্লাস চলের, আঁরা ক্লাসত বইস্যি। ওলি বেলায়েতরে লুকাই রাইক্যে। ওসিয়ত গইজ্জে দে, যিবা আসরর সুন্নত কজা ন অয়, ইবা আঁর কি ফরাইবো দে? জানাজা ফরাইবো দে। নাম ন ধরে। তিয়ারি অই জানাজা, লাশ সামনে। বেগ্গুন তিয়ারি, কেউ ন আগুয়ার জানাজার নামাজ ফরাইবাল্লাই। আল্লাহর ওলি দুনো চোগর ফানি ছাড়ি দিয়ে। হায় আল্লাহ, আঁর তো জীবনর মইধ্যে আসরর সুন্নত কজা ন অয়, কিন্তু ইয়ান তো কেউ ন জাইনতো, তুঁই আল্লাহ ছাড়া। আল্লাহ, খেয়াল গইজ্জো? অ্যাডভার্টাইজার প্রকাশর নাম বলি না। আয় আল্লাহ, আঁর জীবনর মইধ্যে তো আঁই জানা মতো আঁর আসরর সুন্নত কজা ন অয়। জমাত তো ন ছাড়ে ছাড়ে, সুন্নত কজা ন অয়। এই জিনিস্সান আর কেউ ন জাইনতো। আল্লাহ, একমাত্র তুঁই জাইনতা দে।